鹹哦，還會酸哦哈。 寫到恁好哈，你會笑哈，老師。 哎喲，承蒙大家會捧場啊。來，來，來，拍哈，拍近距離的。 春風吹起百花香，百花毋當桐花樣，桐花生在山谷頂，青青千旁真高尚，山高長春客家莊，蝴蝶仔聞風來歌唱。婆娑桐花輕輕講，五月新娘盼嫁妝。 哦，還靚啊！好，再播。 春風吹起百花香，百花毋當桐花樣，桐花生在山谷頂，青青雪白真高尚，山高長春客家莊，蝴蝶仔聞風來歌唱。 哎喲，哎喲，哎喲。看鏡頭啊，哎呀，要學會看鏡頭的。 老師，還有去到無？ 啊？ 還有去到無？ 有有有有，你要啥嘛？ 恁做毋得少啦吼。 𠊎做得得咧。 慢點慢點慢點。